สวัสดีค่ะพ่อแม่พี่น้อง มื้อนี้มาพบกับช่องเฮียเองพาสวยแชนแนลคือเก่าเนาะพี่น้อง มื้อนี้ได้เมนูหมกหน่อไม้ใส่สามชั้นเนาะพี่น้อง หอมๆ ใส่น้ำยานาง ใส่ข้าวเบียร์พี่น้อง ตามด้วยสะตอพี่น้อง ลูกโดด พริกหนุ่มเนาะพี่น้อง แล้วก็มีส้มผักมาแจม แล้วก็แจ่วบองเนาะพี่น้องนะ ผักสดเฮา กับข้าวเหนียวฮ้อนๆ พี่น้อง นึ่งใหม่ๆ หอมๆ มาพี่น้อง คืออยากหมกหน่อไม้เนาะพี่น้อง หมกหม้อ บ่ได้กินโดนแล้วพี่น้อง มาเด้อพี่น้อง แซ่บๆ นำเฮียเอง พี่น้อง จวด มันมีลูกโดด พริกโพนนะพี่น้อง เข้ากัน แซ่บพี่น้อง หน่อไม้มาจากบ้าน บ่ได้กินโดน มันแซ่บอะพี่น้อง หอมมากอีกตัว เดี๋ยวพี่น้อง คำใหญ่ๆ ซ่บพี่น้อง หิวข้าวแฮง ส่วนจะได้กินพี่น้อง เฮ็ดนั่นเฮ็ดนี่ แซ่บคักพี่น้อง แซ่บอีหลี กินกับบรรยากาศหลังฝนตกเนาะ ว่าจะลงไปกินอยู่สวนข้างล่าง มันมีเสียงรถโพดพี่น้อง เสียงรถมันดังโพด มันติดทางด่วน ลูกโดดก็บ่เผ็ดบ่พี่น้อง เข้ากันให้พี่น้อง สตอกับหมกหน่อไม้ แซ่บพี่น้อง หวานกันไปเนี่ย หมกไว้กินสองจานหน่อยพี่น้อง บ่ได้ตักหมดเลย แบ่งมา โอ้ย อิ่มแล้วพี่น้องเอ้ย แซ่บแฮงพี่น้อง โดนๆ กินเทื่อเนาะพี่น้อง หมกหน่อไม้ หมกหน่อไม้ใส่สามชั้น หมกหม้อพี่น้อง สูตรลาวๆ เนาะพี่น้องนะ สำหรับคลิปนี้เฮียเองก็ขอตัวลาไปก่อน พ้อกันคลิปหน้ากับเมนูหยังเนาะพี่น้อง สำหรับคลิปนี้เฮียเองขอตัวลาไปแล้วครับ สวัสดีครับ